फ्रेंड्स वेलकम माई न्यू भिडियो पोषण डायरी चैनले आज के आरेकटा भिडियो निये चले आसलाम तोमादेर सामने जेटा देखाबो एकदम 2024 जे न्यू मडल एसेছে एलजी सिंगल डोर रेफ्रिजारेटर तो तुम्हादेरके सेटा आजके देखाबो मडलगुलो तो भिडियोटा तोमरा अवश्यई प्रथम थेके शेष अब्दि देखते थाकबे और अवश्यई सापोर्ट करो चैनलटाके लाइक सबस्क्राइब अवश्यई करबे। तो चलो शुरू करा जाक। आजके तोमादेरके बोलबो नतून 2024 मडलगुलो एसेছে एलजिर बेस्ट मडल जेटा सिंगल डोर रेफ्रिजारेटर बा डायरेक्ट कुल सेटा होच्छे तुम्हार 5 स्टार रेटिंग এই যে 5 স্টার রেটিং দেওয়া আছে এটা হচ্ছে নিউ মডেল আছে কালারটা খুবই সুন্দর লিটার ক্যাপাসিটি 185 দিয়ে আসছে কালারটার মধ্যে হালকা গোল্ডেন কালার টাইপের ব্রাউনিশ টাইপের লুকস আর কি কালারটা এবং এটা স্ট্যান্ড ক্যাপ ডয়ার আছে হ্যান্ডেলটা খুবই সুন্দর এটা ভেতরে জায়গা স্পেস এটা ডিপ ফ্রিজ এটা রেগুলেটর টেম্পারেচার কমানো বাড়ানোর জন্য এটা সেল পাচ্ছ এখানে এটা ভেরিয়েবল বক্স আছে ময়েশ্চার কন্ট্রোল আর এটা হচ্ছে ডোরের স্পেস এটা একদম নতুন 2024 এর মডেল আছে যেটা ফিচার্স ইনভার্টার কম্প্রেসর দিয়ে আছে 10 বছর কম্প্রেসর ওয়ারেন্টি এবং ফাস্ট টাচ আইস মেকিং আছে এটা প্রাইস যদি বলতে এটা এমআরপি আছে 21999 এটা ডিসকাউন্ট প্রাইস 20700 টাকা এরপরও ফাইনাল করলে আরও ডিসকাউন্ট হবে এই কালারের পাশাপাশি আরও 2023 এর নতুন সব মডেল আছে এইগুলো এই মডেলগুলো আর কি হয়। তো এই ভিডিওটা আজকে এই অবধি তো অবশ্যই তোমার চ্যানেলটাকে সাবস্ক্রাইব করে দিও নেক্সট ভিডিওতে আরও অনেক কিছু মডেল নিয়ে দেখাবো এবং বিভিন্ন কোম্পানি নিয়ে দেখাবো।